హలో, నా పేరు చింతా దుర్గా రామకృష్ణ. ఏం ఫ్రెండ్ తిరుమలై జ్ఞానసుందరం. నేను తిరుమలై మంచి ఫ్రెండ్స్. మా ఇక్కడ భాషతో సంబంధం లేదు. తిరుమలై నేను మంచి ఫ్రెండ్స్ ఇక్కడ. అలాగే ఈరోజు తిరువణమలై డిస్టిక్ చెయ్యార్ తమిళనాడు ఇక్కడ శివన్ కోవిల్కి వచ్చాము. ఇక్కడ ఫేమస్ ఏంటంటే ఇక్కడ ఒక మరం ఉంటుంది. ఈ మరంకి అది పురుష చెట్టు. అది మరం వచ్చేసి పురుష చెట్టు. ఆ చెట్టుకు వచ్చేసి శివుడే డైరెక్ట్గా వచ్చి అభిషేకం చేసి ఇక్కడే వెలిశారు. కాబట్టి ఇక్కడ పిల్లలు లేని వాళ్ళు, అలాగే మ్యారేజ్ అయిన వాళ్ళు వచ్చి తుని క్లాత్ కడితే పిల్లలు లేని వాళ్ళకి పిల్లలు పుడతారు. అలాగే మ్యారేజ్ కాని వాళ్ళకి మ్యారేజ్ అవుతుంది. ఇది ఇక్కడ మేము చాలామందిని కనుక్కున్నాం. అందరికీ రిజల్ట్ వచ్చింది. 100% రిజల్ట్ వచ్చింది. కాకపోతే ఇక్కడ మా వేరే స్టేట్లో ఎవరికీ తెలియదు. ఈరోజు ఇక్కడ మా ఫ్రెండ్ నన్ను తీసుకొచ్చారు. ఈరోజు నన్ను, మా ఫ్యామిలీ, మా వైఫ్ని తీసుకొచ్చారు. మేము ఇక్కడ వచ్చి ఇలా పిల్లలు పుట్టాలని చెప్పి క్లాత్ కట్టాము. మీకు ఇప్పుడు ఆ చెట్టు చూపిస్తాను. ఇదే చెట్టు అండి. శివుడు డైరెక్ట్ ప్రత్యక్షంగా వచ్చి ఆ చెట్టుకి అభిషేకం చేశారు. ఇది మామూలుగా మగ చెట్టు. శివుడు వచ్చి అక్కడ అభిషేకం చేయడం వల్ల కాయలు కాస్తాయి. ఈ చెట్టుకి, మగ చెట్టుకి కూడా కాయలు కాస్తాయి. దేనివల్ల అంటే, దేనికి శివుడు వచ్చి అభిషేకం చేశారు అంటే, ఇక్కడ పిల్లలు లేని ఒక ఆయన వచ్చి ఈ చెట్టు కింద కూర్చొని ఏడుస్తుండగా ఆయన దేవుడికి, శివుడికి దండం పెట్టుకుంటే ఆయన వచ్చి ప్రత్యక్షంగా ఆయన అభిషేకం చేసి ఇక్కడ వెలిశారు. సో ఆయనకి పిల్లలు పుట్టారు. ఇంకా అప్పటి నుంచి ఇది పిల్లలు లేని వాళ్ళకి అనే ఫేమస్. తర్వాత పోను కళ్యాణం లేని వాళ్ళు కూడా కళ్యాణం అవుతుందని ఫేమస్ అయింది. ఇదండి. ఇక్కడ వందల్లో వస్తారు. ఫెస్టివల్ టైంలో వేలల్లో వస్తారు. ఇది యాక్చువల్గా లోపలికి వెళ్ళకూడదు, వీడియో తీయకూడదు. లోపలికి వెళ్ళి మీకు ఇక్కడి నుంచి చూపిస్తాను. అలాగే ఇక్కడ పంచభూతాల లింగాలు పెట్టున్నాయి. ఇక్కడ చాలా బాగుంది. వాతావరణం కూడా చాలా బాగుంది, ప్రశాంతంగా ఉంటుంది. కావున మీరు కూడా ఇక్కడికి వచ్చి చెయ్యార్ తిరువణమలై డిస్టిక్ తమిళనాడు. ఇది పేరన్నా కోవిల్ పేరు. ఇది శివన్ కోవిల్. అక్కడ అలాగే మరం ఉంటుంది, చెట్టు ఉంటుంది. ఇక్కడ చెట్టు అని చెప్తే ఎవరైనా చెప్తారు. అందరికీ నా వీడియో చూసినందుకు అందరికీ ధన్యవాదాలు. అలాగే మా ఫ్రెండ్ తిరుమలై గారు ధన్యవాదాలు. అందరికీ థ్యాంక్స్. నன்றీ, వణకం.